กราบสบายดีและสวัสดีเด้อ ทางฝั่งลาว ฝั่งไทย ทางต่างประเทศ เบิดสุผู้สุคน มื้อนี้ก็มาพบมาพ้อกับน้องสาเนาะ ตอนแลงๆ ทางน้องสากะอยู่เฮือน มาแต่เฮือนแม่เพิ่นเนาะ ไปซอยแม่เพิ่นถมถ่านเลย บัดนี้ทางน้องสากะมาหานึ่งข้าวนึ่งน้ำเฮ็ดกินแลงนี่แหละ ทางอ้ายทงเพิ่นกะเฮ็ดหนานผักเนาะ ทางน้องสากะมีแต่ซักเครื่อง แล้วกะเฮ็ดกินนึ่งข้าวให้ทางอ้ายทงเพิ่น ทางอ้ายทงเพิ่นกะ ตอนนี้กำลังขุดหนานผักเนาะ ว่าสิเป็นจั่งใดไปเบิ่งกันเลย นี่ตอนนี้ทางอ้ายทงเพิ่นกะขุดได้หลายหนานแล้ว สบายดีเด้ออ้ายทง สบายดี มื้อนี้ก็มาเฮ็ดหนานผักคือเก่าเนาะอ้ายทง โอ้ ทางอ้ายทงเพิ่นกะ ตอนนี้ทางอ้ายทงเพิ่นกำลังเฮ็ดหนานผักเนาะ ทางน้องสากะสิไปหาตากเครื่อง ซักเครื่อง แล้วก็ข้างหม้อข้าว ดังแนวเตากะเอามาอยู่นอกแล้วบัดนี้ นึ่งข้าว เฮ็ดกินกินแลง แม่เอฟซีอาจสิบ่เห็นทางน้องสาซอยทางอ้ายทงเพิ่นเนาะ ทางน้องสากะเฮ็ดกิน สิตำบักแตงแล้วกะปิ้งขาไก่ โอ้ ทางอ้ายทงเพิ่นเด้อ ตอนนี้ก็ถือว่าขุดเรียบร้อยแล้วเนาะ นาน เดี๋ยวสิหว่านขี้งัวใส่เลยพ่อแม่พี่น้อง จั่งได้ปลูกผักใส่เนาะ หว่านแล้ว หว่านแล้ว แล้วก็พ่นดินให้เขาเนาะ แม่น หว่านแล้ว แล้วก็ตีให้มันเข้ากันเนาะ แต่ว่าบ่มีแกบเนาะ บ่ได้ไปหาเอาแกบพ่อแม่พี่น้อง บ่มีแกบก็เอาแต่ขี้งัวนั่นแหละเนาะ หม่องที่เอาง่ายๆ เนาะพ่อแม่พี่น้องเนาะ หม่องที่หาบ่ยาก แกบมันหายากพ่อแม่พี่น้อง แกบมาจูดแล้วก็ใส่ผักก็ได้ มันอยากหายากนี่ เพราะว่าหม่องโรงสีเพิ่นก็อยู่ไกลแน่เนาะพ่อแม่พี่น้อง ทางน้องทุ่งก็บ่จักหม่องไปเอาแน่ ก็เลยเอาแต่ขี้งัวก็ได้เนาะ ผักก็เบิดแล้วเนาะ นานประมาณนี้เนาะ นานก็ได้ บ่ฮู้ว่าจักนานนี่ ลองนับเบิ่งก่อนเนาะ หนึ่ง สอง สาม สี่ ห้า ห้านานเนาะ ผักเบิดพ่อแม่พี่น้อง ผักมันก็บ่ค่อยงามปานใดเนาะ มีแต่สิลองปลูกใหม่อีกเทื่อเนาะ รอบนี้มีฝุ่นขี้งัวอิหยังเรียบร้อย ทางน้องทุ่งก็เพิ่งมาแต่เฮือนแม่เนาะพ่อแม่พี่น้องเนาะ อ่ะ ตอนนี้ก็มีเอฟซีทางใดบ่ฮู้เนาะพ่อแม่พี่น้อง เพิ่นแชทมา เพิ่นอันนั้นมาเนาะ คอมเมนต์มา ว่าน้องทุ่งน่ะลงเอาแต่คลิปเนาะพ่อแม่พี่น้อง ทางน้องทุ่งก็อยากซอยแม่ให้เต็มที่แหละเนาะพ่อแม่พี่น้องเนาะ จั่งใดก็ของแม่น้องทุ่งเองเนาะพ่อแม่พี่น้อง ก็อยากเฮ็ดให้มันแล้ว ให้มันได้เผาไวๆ เนาะพ่อแม่พี่น้อง ก็เฮ็ดเต็มที่เนาะพ่อแม่พี่น้องเนาะ ก็บ่ได้ถ่ายเอาคลิปแต่อย่างใดเนาะพ่อแม่พี่น้อง ก็อยากเฮ็ดให้มันเต็มที่ แล้วก็อยากให้มันแล้วไวพร้อม ให้แม่เพิ่นได้เผาไวๆ เนาะ เผาแล้วก็ขวัดไวๆ เอา ตอนนี้ก็ถือว่าทางน้องทุ่งก็อยู่เฮือนมื้อนี้ ก็เลยมาขุดนานผัก เดี๋ยวทางน้องทุ่งไปหว่านอันนี้ก่อนเนาะพ่อแม่พี่น้องเนาะ อ่ะ เดี๋ยวเอาฝุ่นผักก่อน เอามีดมาดูอ่ะ สิ ฮะ ปาดอันนี้ มีดเลย เอาขูดหน่อยนะมาดูนะ ขูดทาง อ่ะ ตอนนี้ก็ได้ถุงขี้งัว ถุงบักใหญ่เลยเนาะ ซื้อเอาพ่อแม่พี่น้อง ถุง 20 พันเนาะ ถุงใหญ่ๆ แบบนี้แหละ ถุง 20 พัน ถ้าเป็นเงินไทยก็ประมาณ 40 บาทเนาะพ่อแม่พี่น้องเนาะ คนหนึ่งเฮ็ดเวียก คนหนึ่งเฮ็ดกินเด้ โอ้ น้องสาเพิ่นกำลังปิ้งซี้น สบายดีเด้อ เฮ็ดกิน สบายดีค่ะ ทางน้องทงก็หว่านอันขี้งัวเนาะพ่อแม่พี่น้องเนาะ พุยพุย เอาแบบสุภาพสุภาพเนาะ เอาแบบเป็นพุยพ่อแม่พี่น้อง พุยมาใส่ พุยแบบธรรมชาติเนาะพ่อแม่พี่น้องเนาะ อันนี้ก็คุแตกแล้วดอก เอามาใส่ก็ได้ คุมันหัวแล้วพ่อแม่พี่น้อง คุมันบ่ได้ดีเนาะ มันหัวแล้ว มันแตกแล้ว หยาบเลยมึงนี่นะ ทางน้องทงอยากหว่านอันขี้งัวใส่ก่อนเนาะ จะปลูกผักใส่ โดย บางทีมันงาม หว่านแล้ว แล้วก็ จังหว่านเพิ่น ย่านมันอันนั้นเนาะ โดย หว่านเสร็จแล้วแล้วเฮาหากะพรวนดินใส่กัน แล้วก็ปลูกผักเป็นเนาะทง ใส่สองคู่ก็พอเด้อทง เพราะว่ามันหลายนานเด้ อันนี้ก็หลายอยู่ได้เลยน้องสา อิหยังหลาย คู่นี่บ่ หุ่นนี่แล้ว แล้วแต่ไอ้ทงเลยว่าไอ้ทงสิใส่ส่ำใด เดี๋ยวก็ตีๆ ให้มันเข้ากัน อันนี้ก็หว่านใส่ก่อนเนาะ แล้วก็คนๆ ให้มันเข้ากันมัน ควันหน่อยทงเนาะ ทางไอ้ทงเพิ่นก็ ทางน้องสาก็สิมาย้ายกล้องให้ทางไอ้ทงเพิ่น ที่เพิ่นจูดน่ะ อันขี้งัวโตเป็นก้อนบ่ อันโตเพิ่นจูดนะ มื้อนี้ไปซอยแม่เพิ่นถมถ่าแล้ว แล้วก็หากะมาเนาะไอ้ทงเนาะ นี่ หากะมาแล้วก็ทางไอ้ทงเพิ่นก็ขุดดันผักเลย ทางน้องสาก็ซักเครื่องนึ่งข้าวเฮ็ดกิน เพราะว่าตอนนี้มันก็เริ่มค่ำแล้ว 4-5 โมงแล้ว เดี๋ยวก็พรวนดินให้มันเข้ากัน โดย สอบหนึ่ง ได้หานาน ใส่เทื่อละน้อย เอาแต่กะเอาไว้ห้อยหนานั่น อยู่พี้เขาขายขี้งัวขี้ควายเนาะ อีทงเนาะ ขายผุ่นเนาะ อยู่พี้เนาะ อยู่บ้านข่อยนะ โอ้ย เขาฮอดบ่ขายซ้ำ ไอ้ท้องจิตเนี่ย ได้ไหม ย่านฝุ่นมันไปภูเขาวันนี้ อ้าว ใส่ละลายหน่อยจังหน่อย เพราะว่าดินมันบ่งาม อ่ะ ตอนนี้ก็ถือว่าหว่านเสร็จเรียบร้อยแล้ว ที่น้องทงหว่านแบบนี้นี่ยังสิพรวนดินอีกเทื่อหนึ่งเนาะ อันนี้หว่านใส่หน้าดินก่อน แล้วก็ยังสิหว่านอันบัดปลูก บัดมันใหญ่จักหน่อยก็ยังสิหว่านใส่อีกเนาะ อ่ะ เดี๋ยวสิไปพรวนดินคุมนั่นก่อนเนาะ ไปพรวนดินอยู่อันนานตัวนั้นก่อน บ่ฮู้ว่าน้องสาวมันซื้อฝุ่นหยังมาแหน่มื้อวานนี่บ่ หรือมื้อใด แม่น มื้อก่อนนั่นเนาะ ในผักบ่ฮู้ว่ามีหยังแหน่ ที่เห็นอยู่ก็น้องสาวมันซื้อผักบ้งมา ผักบ้งข่อยยังบ่ได้ซื้อ บ่ได้ซื้อผักบ้งบ่ ยังบ่ได้ซื้อ บ่ คือว่าเห็นจับถุงผักบ้ง ถุง 10 พัน ถุงแพง ถุงน้อยๆ นั่นก็ 10 พันเนาะ ไอ้ทงเนาะ แม่น แพงเลย พรวนให้มันแบบ ให้มันเข้ากันเนาะ เพราะว่าก้อนขี้ดินกับยังเป็นก้อนใหญ่อยู่เลย ยังเหลือแต่นานนั่นเนาะ ผักยังเหลืออยู่สองเหง้า เดี๋ยวจะไปคอยกับลูก ยังเหลือแต่ผักสองเหง้าตัวนี้นะ สองหรือสามเนาะ ประมาณสามเหง้าไปพี่น้อง เหง้าหนึ่งก็อยากน้อยแหน่จักหน่อย อ่ะ เดี๋ยว ทางน้องทงก็สิได้จบคลิปไปเพียงเท่านี้เนาะพี่น้อง ทางน้องทงว่าผิดพลาดประการใดก็ต้องขอโทษขออภัยนำเอฟซีเบิดทุกผู้ทุกคนเนาะ ทางน้องทงก็สิได้ลาไปแล้วเนาะพี่น้องเนาะ ทางน้องทงว่าผิดพลาดประการใดก็ต้องขอโทษขออภัยนำเอฟซีเบิดทุกผู้ทุกคนเนาะ ทางน้องทงก็ขอบคุณขอบคุณเนาะ ทางเอฟซีที่เบิ่งคลิปของน้องทงตั้งแต่ต้นจนจบ ที่บ่ข้ามโฆษณาเนาะ แล้วก็กดไลค์กดแชร์ ติดตามคลิปน้องทงตลอดเนาะ ทางน้องทงก็ขออวยพรให้เพิ่นอยู่ดีมีแฮงเนาะ ความเจ็บอย่าได้ ความไข้อย่ามีเนาะ ที่ให้กำลังใจตลอดมาเนาะพ่อแม่พี่น้อง โดยทางน้องทงก็สิขอกล่าวคำว่า สบายดี สบายดี